อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนา พรหมจรรย์สูตรมาบ่ขาด อันนักปราชญ์เจ้าหากวิสัชนามา จ๋นเถิงกัณฑ์ถ้วนแปดอัน อาจ๋ารย์เจ้าตังหลายจะแขวนกฎหมายฮู้ต่อไปไปหน้านี้เต๊อะ เหตุดังอั้น ปฐมสังคาหิกาจ๋ารย์เจ้าจึงยกเอาบาลีมาว่า สุปิยะปริพาชกัสสะ อันเตวาสี พรหมทัตโต มาณโว อเนกปริยาเยนะ พุทธัสสะ วัณณัง ภาสะติ ธัมมัสสะ วัณณัง ภาสะติ สังฆัสสะ วัณณัง ภาสะติ ดังนี้ แปลว่า พรหมทัตตมาณวะ ผู้เป๋นลูกศิษย์แห่งสุปิยะปริพาชกะ ย่อมกล่าวสรรเสริญ ยกยอยังคุณพระพุทธเจ้า ย่อมกล่าวสรรเสริญ ยกยอยังคุณพระธรรมเจ้า ย่อมกล่าวสรรเสริญ ยกยอยังคุณพระสังฆเจ้า โดยปริยายอันหาประมาณบ่ได้สะ เป๋นต้นว่า อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ดังนี้ อันว่าคุณแห่งพระพุทธเจ้านั้น เฮาเปิงฮู้โดยนัยยะว่า เย ภิกขะเว พุทธัสสะ ปะนะ อังเก ปะสันนา แปลว่า ดูกราภิกขุตังหลาย ปุคคละฝูงใดเจื้อใสในพระพุทธเจ้า จื้อว่าเจื้อใสในตี้อันประเสริฐ และว่าอั้นก็ดี ประก๋านนึ่งเปิงฮู้โดยนัยยะว่า เอกะปุคคะโล ภิกขะเว โลเก อุปัชชะติ อะสะโม อะสะมะสะโม แปลว่า ดูกราภิกขุตังหลาย ปุคคละคนเดียวย่อมเกิดมาในโลกอันหาผู้เสมอบ่ได้ คือพระพุทธเจ้า ผู้บ่มีใผเต้าใผเสมอ ประก๋านนึ่ง พรหมทัตตมาณวะกล่าวยกยอยังคุณพระธรรมเจ้าโดยนัยยะว่า สวากขาโต ภะคะวะตา ธัมโม ก็ดี อะระยะสะมุขะโต วัฏฏะปะเจโต ว่าธรรมพระพุทธเจ้าย่อมเยียะหื้อถอดเสียยังอารยะ มีกามารยะเป๋นต้น และย่อมตัดขาดเสียยังตุ๊กข์ในวัฏฏะสงสาร ประก๋านนึ่ง คุณแห่งพระธรรมเจ้าเปิงกล่าวโดยนัยยะว่า เย ภิกขะเว อะริเย อังคากิมังเก ปะสันนา อังเก เต ปะสันนา ดังนี้ แปลว่า ดูกราภิกขุตังหลาย ปุคคละฝูงใดเจื้อใสในมรรคอันประกอบไปโดยองค์แปดประก๋าน อันเป๋นของอริยะอันประเสริฐ ปุคคละผู้นั้น จื้อว่าเจื้อใสในตี้อันประเสริฐแล และก๋านกล่าวสรรเสริญ ยกยอสรรเสริญยังคุณแห่งพระสังฆเจ้าโดยกำมีต้นว่า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ ดังนี้ อันว่าสังฆกุณนั้นเปิงฮู้โดยกำมีต้นว่า เย ภิกขเว สังเฆ ปะสสนา อาเกเต ปะสสนา ดังนี้ แปลว่า ดูกราภิกขุตังหลาย ปุคคละฝูงใดเจื้อใสในพระสังฆะ จื้อว่าเจื้อใสในตี้อันประเสริฐแล พรหมทัตตมาณวะ แม่นจักเป๋นคนมีผญามัทราว่าน้อยนึ่ง ดังอั้นก็ดี ก็ยังกล่าวสรรเสริญ ยกยอยังคุณแก้วตังสามประก๋านสันนี้ เหตุดังอั้นบาลีจึงว่า อิติหะเต อุโภ อาจาริยันเตวสี อัญญมัญญัสสะ อุจุวิปัจจานิกวัตตา ดังนี้เป๋นต้น แปลว่าปุคคละตังสอง คืออาจ๋ารย์และอันเตวสิก มีวัตตะเป๋นข้าแก่กั๋น และใก้กั๋นไปมา ในบทว่า อุจุวิปัจจานิกวัตตา มีใจ๋อันมุ่งเอาว่า อิสากัมปิ อัปปะริหะริตวา อุจุกัมเมวะ วิวิธปัจจานิกวัตตา แปลว่ามีวัตตะอันบ่นำเอากำอันอาจ๋ารย์กล่าวแม้นน้อยนึ่งแล้ว กล่าวถ้อยกำอันเป๋นข้าศึกต่างๆ แต๊สิ่งเดียว อเนกวัตตา มีวัตตะอันมาก วิรุทธวัตตา มีวัตตะอันผิดกั๋น คือว่าเมื่ออาจ๋ารย์กล่าวยังโต้ษแก้วเจ้าตังสาม ลูกศิษย์ป้อยกล่าวคุณแห่งแก้วตังสามอาจ๋ารย์นั้น เปรียบเหมือนดังเอาไม้อันเป๋นปิ๊ษมาตอกในต้นไม้อันประกอบโดยลูกศิษย์เป๋นแก่นเป๋นสาร อันบ่เป๋นแก่นสาร ลูกศิษย์ป้อยห้ามเสียบ่หื้อ และหื้อเอายังแสวเงินแสวคำแสวแก้วมาตอกต๋น จึงกล่าวยังคุณแก้วตังสามประก๋านอยู่ใจ๋ๆ เหตุดังอั้นจึงว่า อุจุวิปัจจานิกวัตตา อันหมายเอาว่าปุคคละผู้นึ่งกล่าวโต้ษ ส่วนปุคคละผู้นึ่งกล่าวยังคุณอาจ๋ารย์กับลูกศิษย์ มีวัตตะอันเป๋นข้าศึกแก่กั๋นสันนี้ ก็เถียงกั๋นมาต๋ามหลังพระปุทธเจ้าและเจ้าภิกขุสังฆะ แต่อันปอเล็งหันไปหน้าแล อะถะโข ภะคะวา อะปะราติกายัง ราชะคะหะเก เอกะรัตติวาสัง อุปะกัจฉิ สัทธิง ภิกขุสังเฆนะ สุปิโย โข ปะริพาชะโก อะปะราติกายัง ราชะคะหะเก เอกะรัตติวาสัง อุปะกัจฉิ สัทธิง อันเตวาสินา พรหมทัตเตนะ มาณะเวนะ ในกาละนั้นพระปุทธเจ้าก็เสด็จเข้าไปสู่ศาลาอันมีจื้อว่า ราชกา ตี้อันมีในสวนอุยยานจื้อว่าอปาราติกะ เปื้อจักยั้งอยู่อันเสี้ยงคืนนึ่งค่ำโดยหมู่ภิกขุแต๊แล พระปุทธเจ้าอันเสด็จไปโดยปุทธลีลาสันนั้นก็ไปรอดเถิงประตู๋อุยยาน อันจื้อว่าอาทาราธิกะ โดยลำดับก็เล็งแดดูยังพระสุริยังอาทิตย์แล้วก็ลำเปิงว่า กาละอันนี้ก็กาละอันจักตกลงแห่งพระอาทิตย์ บ่ใจ้เป๋นกาละอันจักเตียวหนตางไปแล เมื่อลำเปิงเป๋นสันนี้แล้วก็เสด็จเข้าสู่สวนอุยยานอันจื้ออามาราธิกะ เหตุว่ามีไม้หมากม่วงหนุ่มหักขึ้นอยู่ตี้ใก้ประตู๋ สวนอุยยานปังไปนาหั้นแล ไม้หมากม่วงต้นนี้มีลุ่มอันเย็น มีผาก๋านก๋ำแปงแวดล้อม และแต่งแป๋งประตู๋ ไว้ล้อมรอบดีแล เหมือนดั่งเหตุประก๋านนึ่ง อันคนตังหลายก็แต่งแป๋งยังเฮือนอันวิจิตร อันเอาไม้เอาไว้หื้อเป๋นตี้อยู่ตี้เล่นแห่งพญา จึงปรากฏโดยจุลจักขลักขณะนั้นแล แม่นว่าโสปิยาปริพาชกะก็ไปรอดตี้นั้น มันก็เล็งดูพระสุริยังอาทิตย์แล้วก็รำเปิงว่า กาละยามนี้เป๋นกาละอันบ่ควรเตียวตางไป และโดยว่าปริพาชกะตังหลาย ตี้ผู้เป๋นเฒ่าผู้แก่ก็มีนัก หนตางเส้นนี้ก็มีกังวลมาก โดยจนและเนื้อเกลือขนองตังหลาย ยังโข ปะนะ สะมะโณ ปันดังสมณะโคตมะต๋นนี้ก็เข้าไปสู่สวนอุยยาน เตวดาตังหลาย ก็ย่อมจักตวยต๋ามรักษายังตี้อยู่แห่งพระมหาสมณะโคตมะ และควรตั๋วกูนี้ จักเข้าไปยังอยู่ในสวนอุยยานตี้นั้นหื้อเสี้ยงคืนนึ่ง วันพูกเมื่อเจ๊าก็อย่าเตียวตางไปเต๊อะ มันรำเปิงสันนี้แล้วก็เข้าไปสู่สวนอุยยานหั้นแล ในกาละนั้นหมู่ภิกขุสังฆาก็เข้าไป สำแดงยังวัตรปฏิบัติแก่พระพุทธเจ้าแล้ว ต่างก็แขวนกฎหมายหาตี้อยู่แห่งต๋นแห่งต๋นแล แม่นโสปิยาปริพาชกะก็สั่งหื้อปริษัทแห่งต๋นป๋งยังบริขารแห่งปริพาชกะไว้แล้วก็ยังอยู่ข้างนึ่ง พร้อมกำโดยปริษัทแห่งต๋นแล ในบาลีว่า สัทธิง อันเตวาสินา พรหมันตันเตนะ มานะเวนะ แปลว่ากำโดยพรหมทัตตมานวะ ผู้เป๋นลูกศิษย์ว่าอั้น ในบาลีนั้นเต้าพระสงฆ์มุ่งเอาแต่ผู้เป๋นต้นเหตุแห่งพระธรรมเตสนาเต้านั้นแล เอวัง สาวัง อุปกาโต โส ปะนะ ปริพาชโก ส่วนว่าปริพาชกะผู้นั้นมันก็เข้าไปโดยประก๋านสันนั้น มันก็เล็งแลดูพระพุทธเจ้า ในสวนแห่งปางกาแห่งก๋างคืนนั้น ตัสสมิญจะ สมะเย ในสมัยยังกาละนั้น อันว่าแสงพระอาทิตย์ตังหลาย อันเจ้าภิกขุตังหลายหากเจาะต๋ามเป๋นอันรุ่งเรืองงามมากนัก เหมือนดังเต๋มไปโดยหมู่ดาวตังหลาย ลอดจุกำจุปาย มีพระพุทธเจ้านั่งอยู่ในต้ามก๋าง เจ้าภิกขุตังหลายก็นั่งแวดล้อมพระพุทธเจ้า ในหมู่ภิกขุตังหลายเหล่านั้น อัตโถ โกกะจัง กิริยาอันจักเหยียดมือก็ดี ปาตากุตุจัง กิริยาอันจักเหยียดตี๋นก็ดี อุกาสะติสโต อันเสียงอารัฏฐะอาแหมก็ดี ขีปาตะโส อันเสียงอันจามก็ดี นัตถิ ก็หาบ่ได้ เอกัสสะ ภิกขุสาปิ แม้นภิกขุต๋นนึ่ง ภิกขุปริสะเหล่านั้นนั่งอยู่นิ่ม ก็บ่มีใผ ต้วงใผติง อุปมาเหมือนดังเปลวแสงพระอาทิตย์อันตั้งอยู่ในตี้อันหาลมบ่ได้ ปากั๋นนั่งอยู่โดยอาก๋านสองประก๋าน คือนั่งอยู่โดยกิริยาอันต๋นหากเกยนั่งเรียนเอายังกองวัตรปฏิบัติอันดีนัก อันนึ่งอยู่โดยกิริยาอาก๋านอันครบยำในพระพุทธเจ้านั้นแล ป ปริพาชโก ตัง วิภูติง อันว่าสุปิยะปริพาชกะนั้นหันแล้วยังอันรุ่งเรืองสันนั้นแล้ว มันก็ป้วยแลงดูยังปริสะแห่งมันดังอั้น ในปริสะแห่งปริพาชกะนั้น พ่องก็สัดมือไป พ่องก็สัดตี๋นไป พ่องก็กั้งไหล พ่องก็แลบลิ้น พ่องก็ดื่มน้ำลายไหลออกมา พ่องก็กระตำเสียงเหมือนดังก๋า พ่องก็โขนดังคาคู คาคูสันนั้น เมื่อมันหันดังอี้ ก็หากจักควรดีกล่าวสรรเสริญยกยอแห่งพระแก้วเจ้าตังสามประก๋าน มันป้อยว่าเกิดยังอิสาริษยามากนัก มันก็จึงกล่าวโต้ษแก้วตังสามประก๋าน เป๋นดังกล่าวมาแล้วแต่ปายหลังนั้นแล ส่วนว่าพรหมทัตตมาณวะป้อยกล่าวสรรเสริญยกยอยังคุณแก้วตังสามประก๋าน เป๋นดังกล่าวมาแล้วนั้น ปุคคละตังสอง คือว่าอาจ๋ารย์กับลูกศิษย์ต่างก็มีถ้อยกำเป๋นข้าศึกแก่กั๋นสันนั้นแล อัฏฐะโข สมะปะหุลานัง ภิกขูนัง รัตติยา ปะจุสะมะยัง ปะจุฏฐิฐานัง บันดาระเห สันติ ทินนัง สัตถินา ปะติตานัง อะยัง สังขิยะธัมโม อุปาทาติ ในกาละนั้น อะยัง สังขิยะธัมโม มักว่าสังขิยะ เอกัญจาติกถา อันว่าถ้อยกำอันใดจื้อว่าสังขิยะกำจ๋า บางพวกก็เกิดมีแก่เจ้าภิกขุตังหลาย ผู้ตื่นแล้วลุกมาแต่ยามอันใก้รุ่งแห่งก๋างคืน มานั่งพร้อมเปียงกั๋น บันดาระมาเล มักว่ากันดาจิตุยาเตกาเนง กังกาเหตวาหังสังกัฏฐาติปะหาเนนะ กะตากุฏฐกาละสารัง อายังในศาลาอันมียอดมีจ้อฟ้าสองอัน และมุงโดยไม้อันเป๋นปีกหงส์ ได้จื้อว่าบันดาระสาระ ในยามนั้น อันจักไก๋รุ่งแจ้งสังขิยะกำจ๋ามีดังนี้ อัจฉริยัง อาวุโส อาภูตัง อาวุโส ยาวะจิตัง เตนะ ภะคะวะตา จานะตา ปัสสะตะ อะระหะตา สัมมาสัมพุทเทนะ สาทะนัง นานาธิมุตติกะตา สุปาทิวิวิตา อะยัง เอโส เปโย ปริพาชโก อะเนกปริยาเยนะ พุทธัสสะ วัณณัง ภาสะติ ธัมมัสสะ วัณณัง ภาสะติ สังฆัสสะ วัณณัง ภาสะติ สุเปยัสสะ ปะนะ ปริภาชกัสสะ อันเตวาสิ พรหมทัตโต มาณโว อะเนกปริยาเยนะ พุทธัสสะ วัณณัง ภาสะติ ธัมมัสสะ วัณณัง ภาสะติ สังฆัสสะ วัณณัง ภาสะติ ดังนี้เป๋นต้น แปลต๋ามบาลีว่า นานาธิมุตติกะตา อันว่าภาษาว่าอันมีมัสอาศัยใจ๋อันจ๋มอยู่ในอารมณ์ต่างๆ แห่งสัตว์ตังหลาย ภะคะวะตา อันพระพุทธเจ้า จานะตา ต๋นอันฮู้ ปัสสะตา ต๋นอันหัน อะระหันตา ต๋นเป๋นอรหันตา สัมมาสัมพุทเทนะ ต๋นตรัสฮู้ธรรมโดยต๋นโดยดี สุปาทิวิทิตา หากตรัสฮู้แจ้งดีนัก ยาวัญจะ โดยแต๊แล อิตัง จานะกะระณัง อันว่าอาก๋านอันฮู้นี้ อัจฉริยัง เป๋นอันควรอัศจรรย์แต๊แล อาวุโส ดูกราต้านผู้มีอายุตังหลาย อาภูตัง ก็บ่ห่อนจักเกิดมีแต๊แล อันนี้ว่าโดยสังเขปต๋ามบาลีก่อนแล ถ้าจักว่าต๋ามนัยยะแห่งอัตถกถาเปิงฮู้ดังนี้ โย โส อะมาติงสะ ปะระมิโย ปูเรตวา สัพพะกิเลเส กัมภิตวา อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ แปลว่าพระพุทธเจ้าต๋นใด บำเพ็งปารมีตัง 30 ตันเต๋มบัวระมวลแล้ว หักเสียแล้วยังกิเลสตังมวล ตรัสฮู้ธรรมโดยต๋นโดยดีเป๋นอันยิ่ง พระพุทธเจ้าพระองค์นั้นผู้ฮู้ยิ่งยังอัสสาสยานุสยะ คืออันมีอาจิณณาได้ห้อมยับไว้แห่งสัตว์ตังหลาย ปัสสัตตา อันหันแล้ว สัพพัง เญยยะธัมมัง ยังเญยยะธรรมตังมวล คือสังขารา วิการา ลักขณา นิพพานา ปัญญัตติตังมวล หัตถะตาเล ปะทิตะมามะละกัง วิยะ เหมือนดังมะขามป้อม อันวางไว้ในตี้องค์มือประก๋านนึ่ง ปุพเพ นิวาสาติหิ จานาถา ทิเปนะ จักขุนา ปัสสะตา คือว่าอันฮู้โดยสิ่งมีต้นว่าปุพเพนิวาสานุสสติญาณ และอันหันโดยทิพพจักขุประก๋านนึ่งว่า สหะอภิญญาหิ จานะตา คืออันฮู้โดยหันโดยอภิญญาตังหก สัพพัญจะ อัปปะติหิหะเตนะ สมันตะจักขุนา ปัสสะตา คือหันโดยสมันตะจักขุอันบ่ย่อท้อในอารมณ์ตังมวล สมันตะจักขุนั้นหากได้แก่มหากิริยา ญาณสัมปยุตสี่ประก๋าน แถมประก๋านนึ่ง ปาจานะตา คืออันฮู้สัพพะธัมมะ จานะนะ สมัตถตา ญามัญญายะ ฮู้โดยผญาอันอาจฮู้ยังธรรมตังมวล ปัสสะตา อันหันสัพพะสัตตานัง จักขุวิสยาติกะมาเน นิโลกุตตาติกะตานิ รูปานิ อะติวิสุทเธนะ มัง จักขุนา ปัสสะตา คืออันหันโดยต๋าอันเป๋นมังสจักขุ อันหันแลรูปตังมวลอันอยู่ในภายนอกฝาปื้นวิสัยต๋าแห่งสัตว์ตังหลาย หื้อป๊นวิสัยแห่งสัตว์ตังหลาย ประก๋านนึ่ง จานะตา คือหัน ฮู้อัตตะหิตาสาธิกายะสมาธิปัฏฐานายะ คือหันอันโดยปฏิเวทปัญญาอันมีสมาธิเป๋นตี้ตั้ง คือมัคคะสมาธิและผละสมาธิ คืออันเกิดจากสมาธิหื้อแล้ว หื้ออันเป๋นกุณแก่ต๋น ปัสสะตา อันหันปะระหิตะสมาธิกายะกรุณาธรรมปะตานายะเตสนาปัญญายะ โดยเตสนาปัญญาอันมีกรุณาเป๋นตี้ตั้ง อันหันแล้วยังประโยชนะแก่สัตว์ฝูงอื่น และพระพุทธเจ้าพระองค์นั้น อะระหะโต ต๋นเป๋นอรหันตา โดยวาจานัตถะว่า อารินัง อาตัตตา เหตุว่ากำจัดเสียยังข้าศึก คือว่ากิเลสจตุปัจจยานิตัญจา อะระหะตา เหตุอันควรแก่ก๋านปู๋จาอันวิเศษ โดยปัจเจกาตังสี่เป๋นต้น สัมมาสัมพุทเทนะ เป๋นสัมมาสัมพุทธะ เหตุอันตรัสฮู้ยังธรรมตังมวลโดยต๋นโดยดี ดาธิปุติกตานานาจาสยตา โดยอันฮู้ยังใจ๋อันจ๋มลงไปในอารมณ์ต่างๆ แล ฮู้ยังอัธยาศัยใจ๋ต่างๆ แห่งสัตว์ตังหลาย พระพุทธเจ้าพระองค์นั้น อันคนและเตวดาหากโตมนาโดยจตุเวสสารัชชญาณ คือพระปุจจตญาณะและสา วัคคยญาณ อัตตาหรายญาณ นิยยานิกญาณ อันพระพุทธเจ้าหากฮู้แจ้งจุอันแต๊แล อธิบายคาถาโดยถ้อยกำจ๋าแห่งเจ้าภิกขุตังหลายเปิงฮู้สันนี้ คือสัตว์ตังหลายหากมีอัธยาศัยใจ๋ต่างๆ หาลางพ่อง เป๋นหีนามุติ จมอยู่ในอารมณ์อันถ่อย ลางพ่องก็เป๋นปาณิตามุติ จมอยู่ในอารมณ์อันดี พระสัพพัญญูเจ้า ย่อมเปรียบเตียมปุคคละผู้เป๋นหีนามุติ โดยหีนาทิมุติ เปรียบเตียมผู้เป๋นปาณิตามุติ โดยปาณิตาทิมุติ ลางคำก็เปรียบเตียมผู้เป๋นหีตามุติ โดยปาณิตาทิมุติก็มี ลางคำก็เปรียบเตียมปุคคละตังสอง อันเป๋นหีนาปาณิตะต่อภาวะอันเป๋นอดีตะ อนาคตะ และปัจจุบันนะ ว่าปุคคละผู้นี้เป๋นหีนาทิมุติแต่อดีตชาติ ลางคำอดีตชาติก็หากเป๋นปาณิตาทิมุติ เพราะสัตว์ตังหลายหากเป๋นนานาทิมุติ เป๋นนานาอัชฌายา มีหัวใจ๋อัธยาศัยต่างกั๋น เป๋นนานาทิฏฐิกา มีลัทธิกำมากึ๊ดกำหันต่างกั๋น และเป๋นนานาขันติกา มีกำอดก็ต่างกั๋น นานารุจิกา มีอันเปิงใจ๋จอบใจ๋ก็ต่างกั๋น และพระพุทธเจ้าหากฮู้หากหันยังอัธยาศัยแห่งสัตว์ตังหลายฝูงนี้เป๋นอันแจ่มแจ้งนักโดยผญา และด้วยต๋าตังสอง คือทิพพจักขุอันได้แก่ต๋าทิพย์ และปัญญาจักขุอันได้แก่ปัญญา อันมีมรรคตังสามปายบน และผละสามปายต่ำ และธรรมจักขุ คืออันได้แก่ปัญญา อันมีอรหันตมรรค และปุทธจักขุ คือได้แก่ปัญญา อันมีในอาสยานุสยญาณ และอินทริยปโรปริญาณสมันตจักขุ คือปัญญาอันมีในมหาขีณญาณสัมปยุตสี่ พระพุทธเจ้าก็หันแจ้งสันนี้แต๊แล ปุคคละตังสองคน เอกัชฌายะ อันมีใจ๋เป๋นอันนึ่งอันเดียวกั๋นก็หายากนักแล ผู้นึ่งมักใค่ไป ผู้นึ่งมักใค่อยู่ ผู้นึ่งมักใค่กิ๋นน้ำ ผู้นึ่งมักใค่กิ๋นข้าว โดยเหตุนี้ปุคคละสองคนนี้คืออาจ๋ารย์กับลูกศิษย์ก็หากเป๋นนานาทิมุติ คือจ๋มลงในอารมณ์ต่างกั๋น มีอัธยาศัยหัวใจ๋ต่างกั๋น มีลัทธิกำฮู้กำหันก็ต่างกั๋น คือว่าอาจ๋ารย์เป๋นผู้กล่าวโต้ษพระ โต้ษธรรม และโต้ษพระสังฆะ ฝ่ายลูกศิษย์ป้วยกล่าวกำสรรเสริญยกยอยังคุณพระคุณธรรมคุณสังฆะ สภาวะอันเขาสองคนนา มีอัธยาศัยต่างกั๋นสันนี้ พระพุทธเจ้าหากฮู้แจ้งนัก ขีณญาณอันฮู้อันหันแจ้งสันนี้แห่งพระพุทธเจ้าก็เป๋นอันควรอัศจรรย์ยิ่งนัก บ่ห่อนจักเกิดมีแก่ปุคคละผู้อื่นแต๊แล อะถะโข ภะคะวา เตสัง ภิกขูนัง อิทัง สังขิยะ ธัมมัง เยนะ ปัณฑะระมาโล เตโนปะสังกามิ อุปสังกามิตวา อัญญะเต อาสะเน นิสีทิ แปลว่าในกาละนั้น พระพุทธเจ้าฮู้แล้วยังคาถากำจ๋าแห่งเจ้าภิกขุตังหลาย ปัณฑะระมาโล อันว่าปัณฑะระมาละสารา มีในตี้ใด พระพุทธเจ้าก็เสด็จไปในตี้นั้น แล้วก็นั่งเหนืออาสนะอันเจ้าภิกขุหากปูไว้ดีนักแต๊แล กิริยาอันพระพุทธเจ้าหากฮู้นานา ลังคาพระพุทธเจ้าฮู้โดยสัพพัญญูตญาณ ลังคาก็ฮู้โดยหันมังกรจักขุอันปริสุทธิ์ ลังคาก็ได้ยินโดยหูทิพโสตธาตุอันปริสุทธิ์ ล่วงข้ามเสียยังโสตก๋านตี้ได้ยินได้ฟังสัตว์ฝูงอื่น ในกิริยาอันฮู้อันหันฝูงนั้น ตันตี้นี้ พระพุทธเจ้าหากฮู้โดยสัพพัญญูตญาณ เหตุใดแลว่าอั้นจา เพราะว่าในบุพกิจห้าประก๋าน ปุเร สัพพติกิจ ปัจฉาปัตตกิจ ปุริมายามันตกิจ มัชฌิมามกิจจะ และปัจฉิมายามกิจ อันนี้แลกิริยาอันจ๋าโดยปุพพกิจห้าประก๋าน ต๋ามอรรถกถานัยยะในตี้นี้กว้างขวางนัก โดยว่าปุพพกิจห้าประก๋านนั้น อาจ๋ารย์เจ้าตังหลาย หากเอาออกไว้แล้วหลายตี้หลาย ตี้นี้จักเอาวิถาระอันกว้างขวางแต๊บ่ได้ เหตุว่าสุดวิสัยนัก เปิงฮู้ยังปุพพกิจห้าประก๋านตันตี้นี้ดังนี้ คือเมื่อพระพุทธเจ้ากระทำปัจฉิมยามกิจและฮู้แล้ว คือว่าพระพุทธเจ้าเข้ามหากรุณาญาณสมาปัตติ ยามจะใก้ลุงออกจากสมาปัตติแล้วก็เล็งดูสัตว์โลกตังหลาย ฮู้หันแจ้ง และเหตุอันนี้กำวิตกสันนี้ก็เกิดมีแก่พระพุทธเจ้าว่า อิเม ภิกขู อันว่าภิกขุตังหลายฝูงนี้ ปรารภเซิ่งสัพพัญญูตญาณแห่งต๋น กูตถาคตะแล้วกล่าวสรรเสริญ ยกยอยังกุณโดยตี้แต๊ สัพพัญญูตญาณกิจจะอันนี้ก็บ่ปรากฏแก่ภิกขุตังหลายฝูงนั้น เต้าปรากฏแก่ต๋นเฮาสิ่งเดียว เฮาจักไปในตี้นั้น ในกาละยามเมื่อภิกขุตังหลายกล่าวถ้อยกำเยื่องนี้ยังไปตันแล้วเตื้อ และในยามนั้นเฮาตถาคตะจักกระทำถ้อยกำอันนั้นหื้อเป๋นอธิปติ แล้วก็จักแบ่งยังศีละออกเป๋นสามประก๋าน คือจุลศีล มัชฌิมศีล มหาศีล แล้วเฮาจักได้แบ่งออกยังเสียงสีหนาทะอันองอาจตี้หมู่เตวดามารพรหมฝูงใดบ่อาจจักหื้อปรากฏได้ ก็จักหื้อเป๋นไปในตี้ตี้ 62 แล้วจักจุมนุมมายังปัจจยกัณฑ์ตังมวล จักกระทำพุทธคุณตังหลายหื้อปรากฏ เหมือนดังจักยกเอาเขาสิเนรุวราจะอันปรากฏอันนึ่ง เหมือนดังจักตี๋อากาศอันโดยค้อนแล้วโดยคำ และก็จักหื้อยังพรหมจาลสูตรอันมีอรหันตผละเป๋นยอด และจักยังโลกธาตุอันได้ 10,000 หื้อได้หวั่นไหวไปมา เพราะได้เตสนายังพรหมราชสูตรอันนั้น และพระธรรมเตสนาอันนั้น ก็จักยังสัตว์ตังหลายหื้อได้เถิงอมตะมหานิพพานนั้นเสี้ยง 5,000 พระวรรษา นับตั้งแต่เฮาตถาคตะนิพพานไปแล้ว เมื่อพระพุทธเจ้าลำเปิงสันนี้แล้ว บรรดารามะโล อันว่าศาลาอันเป๋นจุมนุมในตี้ใด พระพุทธเจ้าก็เสด็จเข้าไปในตี้นั้นแล้ว ก็นั่งลงบนอาสนะอันเจ้าภิกขุตังหลายหากปูไว้ดีนั้นแลแต๊ และยามเมื่อพระพุทธเจ้ายังทรมานอยู่ คือว่าบ่นิพพานไปเตื้อนั้น เจ้าภิก กขุ แม้นว่าต๋นเดียวไปกระทำสมณธรรมในตี้ใด ก็ย่อมมาปูอาสนะไว้ใก้ต๋น เหตุใดภิกขุจึงกระทำดังนั้นจา เพราะว่าเจ้าภิกขุต๋นใดได้เฮียนเอากรรมฐานในสำนักแห่งพระพุทธเจ้าแล้ว ได้บำเพ็ญสมณธรรมอันดังพระพุทธเจ้า ก็ย่อมมีใจ๋กรุณาลำเปิงว่าภิกขุต๋นนั้นเฮียนเอากรรมฐานแห่งกูตถาคตาแล้ว ไปกระทำบำเพ็ญสมณธรรมยังป่าอาสน์ เปื้อหื้อบังเกิดยังธรรมวิเศษเตื้ออันจารึกแล้ว พระพุทธเจ้าก็ป้วยเล็งหันภิกขุต๋นนั้นป๋งวางเสียยังกรรมฐาน บังเกิดกุศลวิตักกา นิกามาวิตักกะเป๋นต้น ตี้นั้นพระพุทธเจ้าก็ลำเปิงว่ากุลบุตรผู้เฮียนเอากรรมฐานในสำนักแห่งกูตถาคตะหันมาปันนี้ อกุศลวิตักกะยังป้อยครอบงำ และจักหื้อจ๋มอยู่ในวัฏตุ๊กข์นั้นจา เมื่อพระพุทธเจ้ามีกำกรุณาสันนี้แล้ว หลังค่ำพระพุทธเจ้าก็เสด็จไปเปื้อสังคหะและสั่งสอนกุลบุตรผู้นั้นโดยโอวาทะอนุสาสนี หื้อได้เถิงยังธรรมวิเศษ เหตุนั้นเมื่อเจ้าภิกขุตังหลายนั่งอยู่แลบังเกิดคาถากำจ๋าขึ้นยามใด ก็จึงปูอาสนะไว้ ภิวาตัง จองก็มี ถ้ามีแป้นก็ดี ก้อนหินก็ดี ก็ปูแป๋งไว้ ภิวาแป้นและก้อนหินบ่มี หลอนมีทรายก็กระตำก๋องทรายไว้ หื้อเป๋นอาสนะ ภิวาหาอันใดบ่ได้สักอันว่าอั้น ก็เอาใบไม้ตี้หล่นมานั้นก๋องฮอมกั๋นไว้ แล้วเอาผ้าบังสุกุลปกแป๋งไว้ โดยกำว่า กันว่าพระพุทธเจ้าเสด็จมาก็จักนั่งตี้นี่แล เจ้าภิกขุตังหลาย เมื่อปูอาสนะแล้วก็บังเกิดโยนิโสมนสิการโตมนกุลพระพุทธเจ้าแล้วก็อยู่ เหตุนั้นจึงว่า ปัญญัตติ อาสเน นิสีติ เปื้ออั้นแล เมื่อพระพุทธเจ้าเสด็จนั่งแล้ว จึงจะเถิงเจ้าภิกขุตังหลายว่า กายานุทธา ภิกขเว เอกลาหิ กถายาสันนิสินนาสันนานิปติตากาจาปะนะโว อันตรากถา วิปากาตาติ แปลว่า ดูกราภิกขุตังหลาย นุปุสสามิ ดังตถาคตะจักถามก่อนแล ต้านตังหลาย มานั้นพร้อมหน้ากั๋นในกาละบัดนี้ โดยคาถากำจ๋าอันใดไปตันแล้วเตื้อ ตถาคตะป้อยมาเถิงเสียก่อน อันจะเจ้าภิกขุตังหลาย ก็ไหว้พระพุทธเจ้าว่า อิทะภันเต อัมหากัง ราติยา ปัจจุสาสะ มายัง ปัจจุทิตะนัง บันดาละมาเล สันนิสินานัง สันนิปาทิตานัง อายัง สังเขยะธัมโม อุปาทาติ อาจริยัง อาวุโส อัมภูตัง อาวุโส ยาวาติ ตัง เตนะ ภะคะวะตา จานะตา ปัจจตา อะระหะตา สัมมาสัมพุทเทนะ สัตตานัง นานาทิมุตติกตา สุปาทิวิติตา ดังนี้เป๋นต้น แปลว่า ข้าแต่พระพุทธเจ้า คาถากำจาก็เกิดมีแก่ผู้ข้าตังหลาย อันมานั่งพร้อมกั๋นในบันดาละมาละศาลาตี้นี้ ในกาละอันรุ่งแจ้งแล้วแห่งก๋างคืนว่าสันนี้ นานาทิมุตติกตา อันว่าสภาวะอันจ๋มลงไปสู่ในอารมณ์ต่างๆ แห่งสัตว์ตังหลาย อันพระพุทธเจ้าต๋นฮู้แล้ว ต๋นหันแล้ว ต๋นเป๋นอรหันตาสัมมาสัมพุทธะ หากตรัสฮู้แจ้งนักแลแต๊แล ปริ ริพาชกะผู้จื้อว่าสุปิยะก็กล่าวโต้ษแห่งพระพุทธเจ้า กล่าวโต้ษพระธรรม กล่าวโต้ษพระสังฆะโดยปริยายเป๋นอันมาก ปันดังว่าพรหมทัตตมานวะผู้เป๋นอันเตวาสิกแห่งสุปิยะปริพาชกะ ผู้กล่าวสรรเสริญยกยอยังคุณพระพุทธเจ้า พระธรรม และพระสังฆเจ้าโดยปริยายเป๋นอันมาก ปุคคละตังสอง มีถ้อยกำปาจาริกาข้าศึกแก่กั๋นและกั๋น และมีถ้อยกำบ่เป๋นไปอันเดียวกั๋น เต้าเถียงกั๋นมาต๋ามหลัง พระพุทธเจ้าและภิกขุสังฆะนั้นแล อะยังโข โน ภันเต อัตถกถาวิปากตา อะถะ ภะคะวา อนุปาโท ข้าแด่พระพุทธเจ้า อัตถกถาก็เกิดมีแก่ผู้ข้าตังหลาย สันลียังไปตันแล้วเตื้อ พระพุทธเจ้าก็เสด็จมารอดเสียแล้ว ทุติยะ อัพภะตะระนิทานัง นิฏฐิตัง กิริยาจะกล่าวโดยทุติยะอัพภะตะระนิทานอันถ้วนสอง ตั้งแต่เอวัมเม สุตังมา ก็มาตึกตี้นี้ ก็ได้จื้อว่าเป๋นนิทานอันเป๋นเหตุหื้อพระพุทธเจ้าได้เตสนาพรหมราชสูตร ก็เป๋นอันแล้วไปห้องนึ่งก่อนแล มะมัง วา ภิกขะเว ปะเร อะวะนัง ภาเสยยุง ธัมมัสสะ อะวะนัง ภาเสยยุง สังฆัสสะ อะวะนัง ภาเสยยุง ตัตถะ ตุมเหหิ นะ อัญญะโต นะ เจ จะโย นะ เจนะ โส อะนะภิราติ กะระณียะ มะมัง วา ภิกขะเว ปะเร อะวะนัง ภาเสยยุง ธัมมัสสะ อะวะนัง ภาเสยยุง สังฆัสสะ อะวะนัง ภาเสยยุง ตัตถะ เจ ตุมเห อัสสะทะ กุติถาวา อัตตัตตะมะนา วะตุมมะ อะรัญเญ วัสสะเตนะ อันตะราโย ในเมื่อเจ้าภิกขุตังหลายไหว้พระพุทธเจ้ากล่าวกิจจะอัตถกถากำจ๋าอันค้างอยู่ ปรากฏแจ้งแก่พระพุทธเจ้า โดยประก๋านสันนี้แล้ว พระพุทธเจ้าก็เตสนาสำแดงยังคุณและโต้ษว่า ปุคคละผู้ใดได้ยินต้านผู้อื่นกล่าวโต้ษพระโต้ษธรรม โต้ษพระสังฆะดังอั้น ก็อย่าหื้อมีโทสะและปฏิฆะเยื่องใดสักอัน พระพุทธเจ้าก็เตสนาเป๋นธรรมสาสนี โดยประก๋านดังนี้ว่า ภิกขะเว ดูกราภิกขุตังหลาย ปะเร ปุคคละผู้อื่น ภาเสยยุง เปิงกล่าว อะวะนัง ยังโต้ษ มะมัง วา แห่งตถาคตะก็ดี ภาเสยยุง เปิงกล่าว อะวะนัง ยังโต้ษพระธรรม วา แห่งพระธรรมก็ดี ภาเสยยุง เปิงกล่าว อะวะนัง ยังโต้ษพระสังฆะ วา แห่งพระสังฆะก็ดี คาวาโต อันว่ากำอาฆาตและบาดหมาง ตุมเหหิ อันต้านตังหลาย นะ กะตะปา ก็บ่เปิงกระตำ ตัตถะ ปุคคเล ในปุคคละผู้นั้น สัจจโย อันก๋านสำแดงโต้ษ นะ กะตะโป อันต้านตังหลายบ่เปิงกระตำ อะนะภิราติ กิริยาอันบ่ยินดี เตจะโส แต่ในใจ๋ ตุมเหหิ อันต้านตังหลาย นะ กะระณียา บ่เปิงกระตำ ปะเร ในเมื่อปุคคละผู้อื่นกล่าวโต้ษแห่งพระตถาคตะก็ดี กล่าวโต้ษแห่งพระธรรมก็ดี กล่าวโต้ษแห่งพระสังฆะก็ดี ตุมเหหิ อันต้านตังหลาย กุสิตา เกียดก็ดี อนัตตมนา ว่ามีใจ๋บ่ยินดีก็ดี เจ อัสสาวะทะ อภิ และมี ตัตถะ โกเป ในปุคคละผู้มีโกธะนั้น อันตรายโย อันอนทราย อัสสะภาเวยะ ก็เปิงมี ตุมหากัง เอวะ แก่ต้านตังหลายสิ่งเดียวแล อันนี้แปลต๋ามบาลีแห่งพระพุทธเจ้า ต่อไปนี้พระอรรถกถาจารย์ ต๋นเป๋นปุทธมัตตัญญู จักขยายบาลีอันนั้นหื้อกว้างขวางออกไปโดยสัตตา และอธิบายหื้อปรากฏ จึงตั้งกำมีต้นว่า อิมัง ภิกขะเว อวัณณัง ภาเสยยุติ อาทินะ นะเยนะ ภะคะวะตา นักขิตตัสสะ สุตตัสสะ สังวัณณายะ โอกาโส อนุปาโท ดังนี้ โอกาโส อันว่าโอกาส สังวัณณายะ หันและจักแก้ไข สุตตัสสะ หันสูตร ภะคะวะตา อันพระพุทธเจ้า นิกขิตตัสสะ หากตั้งไว้ อาทินะ นะเยนะ โดยนัยยะมีต้นว่า มะมัง ภิกขะเว ปะเร อวัณณัง ภาเสยยุง นี้แล อนุปาโต ก็มารอดมาเถิง อิตานิ ในกาลบัดนี้แล อธิบายแห่งเจ้าอรรถกถาจ๋ารย์แต่ปายหลังมาเล่า ก็เต้าก็สำแดงสังวรรณนาแก้ไขอันเป๋นนิทาน แห่งเหตุก๋ารณ์อันพระพุทธเจ้าได้เตสนายังพรหมราชสูตรนิทานสองประก๋าน คือปาหิระนิทานและอัพภันตระนิทาน นับตั้งแต่เก๊ามารอด เอวัมเม สุตัง หากเป๋นปาหิระนิทาน ตั้งแต่เอวัมเม สุตัง มาตราบตราบเต้าเถิงบาลีของพระพุทธเจ้าบทว่า มะมัง ภิกขะเว นี้จื้อว่าอัพภันตระนิทาน บัดนี้โอกาสตี้จักได้แก้ไขยังบาลีสูตรแห่งพระพุทธเจ้าตี้ตั้งไว้มารอดแล้ว คือว่า ตั้งแต่นี้ไปจักได้ไขบาลีพระพุทธเจ้าจุบทหื้อปรากฏแจ้ง และพระอรรถกถาจ๋ารย์เจ้าว่าปารณาดังนี้แล้วก็จักได้แก้ไขไปแต๊จริง จักออกบทว่า สาปะเนสาสุตะวัณณานี้เป๋นต้น กิริยาอันจักแก้ไขยังสูตรแห่งพระพุทธเจ้านั้นจักตั้งไว้ยังสุตตานิเขปา ในสุตตานิเขปาตังสี่นั้น สูตรอันใดก่อนจึงจักปรากฏแจ่มแจ้งแล เหตุดังอั้นเฮาจักพิจารณายังสูตรและนิเขปาก่อน โดยตี้แต๊สุตตานิเขปาอันนั้นหากมีสี่ประก๋าน คืออัตตายาสายานิเขปา ปรัชชายานิเขปา ปุจฉาวาสิกานิเขปา อัตถุปาตินิเขปา ในสูตรนิเขปาตังสี่นั้น สูตรอันใดอันปุคคละผู้อื่นบ่นิมันนา บ่อาราธนา พระพุทธเจ้าหากเตสนาโดยอัธยาศัยใจ๋ต๋นเองเดียว ดังอั้นสูตรอันนั้นจื้อว่าอัตตาสายานิเขปะ คือได้แก่สูตรตังหลายฝูงนี้ อาคสังขยาสูตร วัตถุสูตร มหาสติปัฏฐานสูตร มหาสัพพัญญาณสูตร วิภังคสูตร อริยสังวาสสูตร และสมาทานสูตร และอิทธิปาทะอินทรียปาละโพชฌังคมัคคสูตร และในตี้ใดจื้อว่าปรัชชายานิเขปะ ได้แก่สูตรตี้พระพุทธเจ้าพิจารณาดูแล้วยังอัธยาศัย อันเปิงใจ๋และอภินิหารปุญญาสมภารแห่งเวไนยสัตว์ฝูงอื่นแล้ว จึงเตสนาเป๋นต้นปาหุโลวาทสูตร อันพระพุทธเจ้าพิจารณาว่า เย ยานิปานาปริปนา โคลาหุลัสสะวิมุตติปาริปาจานิยาธัมมายานุนะหังอุตตระอาสวะนังอาหะคะเยก็ดี วินัยก็ดี แม่นสูตรฝูงอันอื่น คือว่าจุลาหาลุลาโวลาตาสูตร และธรรมจักกัปปวัตตนสูตร ธาตุวิภังคสูตร ฝูงนี้จื้อว่าปาลายาจานิเขปาแล และสูตรตังหลายฝูงใด อันปริษัทตังสี่ มีพระภิกขุปริษัทเป๋นต้นก็ดี อันขกุลตังสี่ มีขัตติยะ พราหมณะ เวสสะสุตะ อัน และอันนาคาคุต และนาคกันธัพพะ ไอศวรรย์ และเต้าจตุโลกตังสี่ อินตาพรหม หากมาถามปัญหาต่างๆ เป๋นดังเตวดา และอาสายาสุตตัง และพรหมานาสุตตัง สังกาปัญหา จุลเวตาละ มหาเวตาละ สามัญญผละ อาฬวกะ สุจิโลกาวาสูตร เป๋นต้น สูตรตังหลายฝูงนี้ได้จื้อว่าปุจฉาวาสิกานิเขปสูตร อันใดอันพระพุทธเจ้าอาศัยเซิ่งเหตุแล้วจึงเตสนา เป๋นต้นว่า ธรรมตายาตจุลาสีหนาตา จันตุปมาสุปปมตา ลุกขาคันธุปามะ อาเกคันธุปามะ และสูตรตังหลายฝูงนี้จื้อว่าอาทุปานิปิเขปา และในสูตรอันนี้นิเขปะตังสี่นานา เปิ้นดังพรหมจาลสูตรนี้เป๋นอาทุปาตินิเขปะ และอันใดและอันเป๋นอาทุปาตินั้นจะคือว่า วรรณะ วรรณาอาจ๋ารย์กล่าวโต้ษ และลูกศิษย์กล่าวคุณยังพระพุทธเจ้าต๋นสลาดกระตำแล้วยังวรรณะ วรรณะคือว่าโต้ษและคุณ อันทุปาติแล ก็ปรารภเตสนาว่า มะมัง ภิกขะเว ปะเร อะวะนัง ภาษาโยงนี้เป๋นต้น เปิงฮู้ลำดับนี้เต๊อะ พรหมจาลสุตตัง ขียากล่าวยังพรหมจาลสูตรผูกถ้วนแปด ก็บังคมสมเร็จเสด็จ